ខ្មែរពិភពលោកទីគ្រប់ប្រការនៅថ្ងៃអាទិត្យនេះយើងមកស្វែងរកការយល់ដឹងអំពីបញ្ហាដែលមេដាកម្ពុជាយើងកំពុងប្រឈមម្ដងទៀតមើលថាតើយើងជាខ្មែរជាកូនជាចៅរបស់មេដាយើងគឺមេដាកម្ពុជាយល់ច្បាស់ហើយឬនៅថាមាតុភូមិយើងកំពុងស្ថិតនៅក្នុងស្ថានភាពយ៉ាងណាមានខ្មែរច្រើនក្រុមដែលមានទស្សនៈអំពីស្ថានភាពចុកកំណើតរបស់ខ្លួនខុសៗគ្នាបាទសំលើកយកតែពីរក្រុមដែលយល់ឃើញផ្ទុយគ្នាមកនិយាយទៅចុះគឺក្រុមគ្រប់គ្រងហ៊ុនសែននិងមិនគ្រប់គ្រងហ៊ុនសែនក្រុមទី1គឺថាស្រុកខ្មែរសុខសានត្រាងរីចម្រើនមហាលោតផ្លោះមហាអស្ចារ្យមានថ្នល់មានស្ពានស្ទះថ្មរឹបសុខចិនខុសជ្រុងច្រាងគ្រប់ទិសទីក្រុមមួយទៀតថាស្រុកខ្មែរកំពុងតែខ្ទេចខ្ទីខ្មែរកាន់តែក្ររត់ចោលស្រុកទៅស្វែងរកការធ្វើនៅបរទេសជាពិសេសយួននិងចិនកំពុងតែក្តាប់ក្តោបយកទឹកដីខ្មែររវាងក្រុមទាំងពីរតើយើងជឿអ្នកណាតើយើងអាចកាត់សេចក្តីដោយយុត្តិធម៌បានទេថាស្រុកខ្មែរមាតាកម្ពុជារបស់កូនយើងយ៉ាងណាទៅហើយគឺប្រកបបើវាជារឿងងាយទេបើយើងនិយាយថាមិនរវល់ទេអ្នកណាគិតយ៉ាងណាក៏គិតទៅចោះស្រុកខ្មែរនឹងមិនបាត់តណ្ហាឡើយព្រោះមានគេស្គាល់មួយពិភពលោកទៅហើយនោះហើយម្យ៉ាងទៀតហ៊ុនសែនវាមិនមែនទេវតាទីណាទេបន្តិចទៀតវាក៏នឹងស្លាប់បាត់បង់ជីវិតដោយមនុស្សទូទៅដែរហើយបើតារឿងវាតែប៉ុណ្្នឹងទៅឬអីបញ្ហារបស់មេដាកម្ពុជារបស់បងប្អូនកូនក្មួយខ្មែរវាមិនមែនត្រឹមតែជាការឆ្លងកាត់ការគ្រប់គ្រងរបស់មនុស្សចង្រៃមួយក្រុមដែលថ្ងៃណាមួយក៏នឹងត្រូវរលំរលាយដូចដែរក្រុមមនុស្សជាច្រើនមកហើយក្នុងនោះរួមមានទាំងពួកស្ដេចគំរក់ពួកខ្មែរក្រហមពួកកញ្ចៀសបរទេសជាដើមគ្មានក្រុមណានៅបានមួយជីវិតជាអមតៈឡើយរឿងរបស់មេដាកម្ពុជាស្គនស្គនណាបាក៏ប៉ុន្តែទោះជាយើងគិតអីចឹងក៏យើងនៅតែដេកមិនលក់បាទព្រោះរឿងរបស់មេដាកម្ពុជាស្គនស្គនខ្លាំងណាស់មិនមែននិយាយបន្លាចទេបាទបើយើងស្ដាប់ពួកអាខ្វាងវានិយាយស្រុកខ្មែរចម្រើនលូតលាស់ជាងពេលណាទាំងអស់តែចម្រើនតែពួកវាមួយក្តាប់ទាំងពួកខ្មែរដែលមិនរវល់ថាស្រុកទេសនឹងវិញ្ញាហិនហើយធ្លាក់ទៅក្នុងកណ្ដាប់ដៃបរទេសឬអ្វីនោះទេសូមឲ្យតែពួកគេមានបានធូរធារសុខសប្បាយដេកដាឈរអង្គុយលើច្បាប់បានគឺល្អចូលវិញទៅដល់ថាជាមហន្តរាយរបស់មេដាកម្ពុជានោះបាទលោកនាងជ្រាបអស់គ្រប់គ្នាទៅហើយថាវាគឺជាអ្វីក្រុមមហន្តរាយគឺកម្ពុជាត្រូវយួនត្រូវចិនលេខបាទនេះខ្លីលោកអ្នកអាចនិយាយថាសម័យនេះទៅហើយនៅមានប្រទេសណាលេខប្រទេសណាបានទៀតតែសូមកុំភ្លេចបាទមាននៅមាននៅឡើយប្រទេសដែលធំអាចលេខប្រទេសតូចជាងឬក៏ជ្រាបចូលទៅរហូតដល់តែប្រជាពលរដ្ឋគេនោះវាច្រើនជាងអាម្ចាស់ស្រុកបាទរឿងកំពុងតែកើតមាននៅអឺរ៉ុបពលរដ្ឋឃើញហើយថាពួកមូស្លីមអឺរ៉ុបលៀនអ្នកកំពុងតែសម្រុកចូលទៅអឺរ៉ុបស្រុកបារាំងឥឡូវលែងដូចពីដើមហើយបាទប្រទេសផ្សេងផ្សេងអង់គ្លេសអីហ្នឹងក៏ដូចគ្នាដែរពួកមូស្លីមចូលពេញពួកនៅណូវេតនៅស៊ីអែតនៅស៊ីស្អីហ្នឹងសុទ្ធតែកំពុងតែជួបប្រទេសនឹងបញ្ហាត្រូវជនជាតិផ្សេងដែលមានវប្បធម៌ផ្សេងចូលមកប្រទេសរបស់ខ្លួនបាទតែសព្វថ្ងៃនេះក៏កំពុងតែមានប្រតិកម្មទៅនឹងបញ្ហានោះគណថាស្ទើរតែយឺតបន្តិចទៅហើយព្រោះជនជាតិដទៃកំពុងតែគ្រប់គ្រងប្រទេសដទៃទៀតហើយនឹងមានណាដូច្នេះរឿងស្រុកខ្មែរយើងស្បែកក្បាលស្រុកខ្មែរយើងក៏មានឲ្យឃើញច្បាស់នៅភ្នែកនៅទល់នឹងពេលនេះហើយបើសិនជានៅមិនជឿថាស្រុកខ្មែរអាចនឹងត្រូវប្រទេសដទៃគេលេបបានក៏ជារឿងគួរឲ្យស្ដាយខ្លាំងណាស់ដែលលោកនាងមិនយល់អំពីចរិតលោភលន់នឹងការចាំបាច់ដើម្បីរស់របស់សត្វមនុស្ស
บาดยิงตุกเรื่องเช่นมือกันดับสันจ่อเฟยบาดลองปีใบน้ำกราวมันนี้เช่นบานบังห้างกระลาซาบาซาลทิศเลียนเปลี่ยนเป็นประกาศระบกรุ่นเอาปีพบโลกบานเคยแต่หายหรือกิปราอันเจ็บบ่มนอลระยะตาอันเจ็บบ่มนอลโยตัดได้อัลประเทศมูจินนุ่นนั่นเลยเป็นภูมิโลกจับเตะกับบอกเกจันเวียนมาให้จิตตาจังเลยเป็นภูมิโลกจังมูอย่างนั้นนั่นเนี่ยไอ้เคยอติฮอในโยบายอนุตระเพียรในยมรวาจันเวียนกระไลนเอาเซยุนสระพูเนียฟิลิปปินส์เยวิเซนปากีสถานสรีลังกาจิบูตีละไอ้คอมพลีตนสกมาบะเย็นปะดาวฟุ่นไอ้ย้ายย่อหายแต่น่ากระดอยตุกเรื่องเช่นมือกันดอกสันในยี่ปีระวังยุ่นกันโตมในริงได้ไหมกูแต่ดังแต่หายหายก็กูแต่พูดบารมมองจิตกันละสัตวัดหายบ่ามันเหม็นใจสันนำแค่สบายพักซีหายมันคิดเรื่องประเทศไทยแล้วยังจะทำบันดาวอยู่เตาสายสับชนามาเราเนี่ยตั้งปีเจ็ดผมบุญมาเนี่ยตั้งติดเจ็ดตัวไปสามกราวนี้ครบสายสบายมาสมกุมพลิกธายวนเวียนเมียนปจีปลกอเก้าสปรัมเลียนปรัมแสนบูนเมินเนี่ยในชั้นตรงนั้นปีปันดับพรมปีมาตัวในชั้นปีปันดับพรมไปนี่เรียกโจดาวมารอยเลียนระหายอันนั้นมันเย่เดียวผมใบเจงจนเราสกลาวเราสกมาเย่นุ่มดังอยู่ประมาณสับเลียนเนี่ยมาดังสิเต้ดูจมนุนประเทศจวนขนมมุ้ยกิโลเมตรละรบอยู่นั่งเงียนดาวตัวปีร้อยจัดสับประมุ้ยเนี่ยขนมมุ้ยกิโลเมตรละฟินาจิงอินครับไหมขณะได้เราสกหมายขนมมุ้ยกิโลเมตรละเงียนตายไปสมุ้ยเนี่ยพนอหายทายเงียนอารับทาบิบาลตีมงดักน้องได้ปูขึ้นเจียยูนตัดเตียนเวียสมรู้อันต้าประเวยยูนโฮโจมาดาวอิสราเอลกราเมน่ายูนเวียมินโจเราสกเวียกบ้ารอโรตุปโธบ้าวิธีเล็ดสกมายูนเวียบางปลามาออกเลยกัมพูชีมาดองหายตั้งแต่ปีสัตวัติดับพรหมปีเรียงมาออกระโหดเล็ดยกดับบัดได้สันดอสันเลงเงกองระบอกกัมพูชีแต่ยังหาทางกัมพูชีกล่าวนึงโยกตัวบัดต่อหายบัดงานเต้นนิชมสมเลยโยอัฐบัตรบัณฑ์เฟรนิชัลวอชังได้เมียนบ๊อบปุ่มใสดาวกระแสได้แล้วบัดเคลียร์หายคือกระแสในแคมเบอร์เดลีการพิจิตรับนำหุ่นนกกล้ามจำลองจึงท้าการพิจิตรกล้ามในการประยุทธ์ต่อสู้ในการต่อไทยนักบ่อบองเต้าพิจิตรจนมือนกโก้หายดำเนินสิกได้ตามการบ่อบรัดระบบย้อมโดยต่อตัวนี้นักท่องสุภาพชั่งมาปั้นประมูลโดยหกสับประมุ่ยระบาดโลกดำเนินจำลองเจริญตาเลฟรองเจอร์ดุยกัมพูชแต่ถ้ากลุ่มแดนกัมพูชีโลกสลินชาติในวิชาสร้างนโยบายขมายสมัยสังคุ้มบานแนน้ำจมปุกนองสุภาพระบาดโลกในปีกัมพูชีกล่าวถ้าดับบันได้สันดอตันเลในกองมวยนี้คือเสียตึกได้กัมพูชีระโหดดาวแกะกันดาสัตวัตติดับกลางปีเวลาเวียดนามบันเตียงยกประยาวปีกาต่อสู้ประเทศน้องของกัมพูชีดับได้บ้ามยกตึกได้นี่แต่ต้นหนึ่งระเบียบดาวเรืองนี้บันการลาโนโลสรินชาดับบันบำราการนกนองกรมจ่อจ้าปรุงแต่งกัมพูชีจมวยในเวียดนามทางตะวันเนี่ยแกะกันดาวตัวสวัสดิ์นำมาปนประบุนโดยหกสับมาป้าดีไซน์มินเฟอร์อธิบายปีปัญหาเมื่อนี้ค่ะยื่นมินจังเซอร์กับกายประวัติศาสตร์เรียกโดยจิตเคลื่อนประโยชน์เอาไว้ในการเยี่ยงวิ่งแล้วเอาไว้ในแนวเนปอนจีจานบานเรกาอันปีประเทศบัตรนี้สหายโน่ในจังตัวสวัสดิ์นำมาปนผมใบร้อยมาเวียดนามเพียกังตะบงบางคล้ายตัวเจี๊ยตึกได้ระบบรังนกโกชางซีนหายกระบาดนรดดำกระบาดสไวน์โรคกรมจังบาลเจ้าหัดทะเลขาเลอสันทิสิงห์อันนาเพียบาลเจียมุ้ยนึงประเต็มรังน้องสุภาพระบบโลกโลกสรินชะ
bằng đo hẹt phò thạc ca đào mà răng bàn bình chôl, tức đây đã thông tư liên này càng bởi chế cửa ám được nông cố sẵn xin, cả phí tất sự vật năm, mà bân phẩm bây rồi học sập nấu. Phí tất cả xâm ra chất phần này ra thật bào, đã mình bán cầm mắt phung đáy, đào xoa chú bắp chú bán là lời. Thầy bà lô sở rinh chá, bàn á án thà, nẹ nị phong chế trang, bàn sở xế, ám phí bà vật chế xác càng bởi chế cửa ám. ก็เป็นตายมินมินประวัติวิตูมเนียนาบานบังการกำหนดให้ติ้งลิงอัมพีพฤติการเดินน้อมต่อดาวสถานนาการสับไงนี่ที่คือวัตถุมิตรประเชียชนขม้าประมาณเจียงมวยเลียนเนี่ยในขนมกาจุ่มเรือนประเชียปรัดระบอยยุ่นดาวเกจูธาเมียนจุ่มเรือนชานเจนิชไงนานุหายดาวรัวนาวขนมจุ่มน้อมประเชียชนเวียดนาม ไปสบายเลยเนี่ยการพิชนามกันสมบูรณ์ร้อยเก่าสมบูรณ์โลกก็จังระบบอนุประเทศในจิมเนสเพียการไปเชียนจีเนี่ยสาวเชียวจันขั้วเนื้อมาเชื่อมันโดยเชียสาวเชียวเชียซาร์เตบรังเนี่ยตีกรองปารีบานิเยธาจำนวนเนี่ยประวัติศาสตร์กัมพูชีโดยเชียขนมดีไซน์ต่อไต่เตี้ยได้บานเร็วกัดบันทอยอย่างกลุ่มฮุกโดยซาแต่จุ่มล้อจุ่มล้ออาจจะต้องจะตกจีจานตัวสวัสดิ์ให้ขนม จำนวนเนี่ยดาวโนเซซอลมันแตกเป็นตัวนุ๊กก็เมียนนาเนี่ยเราจะระบบบานิเยธาประวัติศาสตร์มากัมพูชีกล่าวคือเชื่อกลุ่มลีดลุยในครองประวัติศาสตร์กัมพูชีต่างดาวเนียนแตกตัวบานเต้าสเซน้องอมล่องสมัยกล่าวอาณาจักรองโกคือจะปีศาจวัตถิดับพรามโรดศาจวัตถิดับพรมบุญหรือตัวเชื่อในครองตัวสวัสดิ์เนียนเนี่ยในศาจวัตถิมาไปนึงกระดาวก็มันเมียนนาเกษตรเรื่องกัมพูชีกล่าวโรบานิเยธาไฟบาเมียนอดิบเนี่ยสกมากัมพูชีกล่าวแต่บานพระที่ลุ่มเนาตะเนาประเทศกัมพูชี
ูมาเพื่อนี่ยังสรงลายกงว่าการคราวเชียวบาดวิเชษาบันรำอาการเมียนเปียจะจามอารามกาเพิ่นชรำหนึ่งกาโยนชรำแต่บ้านจุมรุ่งอาการเชี่ยปัญหาสกปรกสมัยทางเคลาอารำสำหรับประชาชนกัมพูชีหนึ่งบังกอเชี่ยวิสัยได้บังกอบแนวปัญหาหลุมบ้าภายในยุบายได้บรรทอมยินระหุ่นมาดาวสดไงนี่ล่ะดาวจีเนตทัดเราจำนำกันดาวปัญหานี่ดิฉันจะเรื่อยๆขมากราบเราตุ่มตัวร้องเราตุ่มหึงนึ่งตุ่มงอนในจุ่มล็อกระวิ่งประเทศต่างปีบันไดถากเลยน้าประเทศต่างปีกัมพูชีเน้นยวนชวนีฟังขมากัมพูชีกราบและนาฬากัมพูชีกราบก็ตุ่มตัวร้องเราอมเปิดฝึกบาปเสียงบ้าในจงตัวสวัสดิ์นามอปันปมบุญรวยหาสลับหนังดามตัวสวัสดิ์นามอปันปมบุญรวยหกสับสืบสองขมายกัมพูชีกราวมเดอร์พี่ครูนมาอกัมพูชีกันดาวบันเรกาปีกาวีชมอกรบกองตัวตะเลวัดอารามของปีกาจับครูนบอปิจิตหนังกาสำลับสืบสองรบกาจากอันนี้มันดิดลางนองอมลองเปิดเมียนกาประโยชน์เนี่ยกันแต่การลางคลังลางเหนือตามบันดาลกรมประตูได้ดับบันเพื่อเอาสมดายมรดองเสียโนพระดักตุ่มเนตตุ่มโนกาตุจิมวยหนึ่งยวนสังกบงนองชนะมาปันประมูลร้อยหกสิบใบไอ้บรรทัดปีรัฐประหารชนะมาปันประมูลร้อยเจ็ดสิบโลกอดัมสเนย์ลอนโนก็บานสำลับท่องเกี่ยวจนเจียดยวนรับปันเนี่ยและรัฐนาวกนองประเทศกัมพูชีให้การนี้บรรณาบกองกำลังเวียดนามสองสัตว์ดาวสำลับประชาชนกัมพูชีและเวียดนามเพียงทางตะบงโยงตามโลกชาวในแย่ในขนมสุดเผาในโลกบานเซเซในชามปันผมวนโดยจัดสมุยกลางจำลองเชิงท่าเดียร์เย่ขลุ่ยซูเฮียแม่หรือนาวปีกร้อยสนามเยิ้มระบกมาแต่พบประชาชนขมาจิตรานกัมพูชีกล้องคือจิตตึกใดขมาได้เหมือนได้บานตัวตัวตลอดมาวิ่งเลยบัดได้ก็บัดเติมเราโหดเจียกันไล่ดาวประชาชนขมาในยื่นหาวถากขมากล้องรอนเอาสื่อตะเกียจำนักมั่งเลอเอาไว้แต่เรานี่บางทายตะเกียตึกได้บริเตห์ละหายเนาะแต่หากุมขมากรรมเจียกรรมเพียรานทัดเราโดยดนในเจียไว้ตามบรรดาแท้เราเวียดนามปัจจุบันนี้คือ
nó khai trò vĩnh, nó khai sọc trắng, và mà dưới hào thái bê sổ bên, nó khai khuyên. Hãy có miền giá cung khai liền như nó khai cần thố, chỗ đốc mừng rạch gia, để khai dưới hào thái bê sổ xây mật chú bút nến cửa môn sò. Chúng ta không cả phơ chùm rương rô bò bà răng, mấy xin năm một phần phẩm bây rối bài xâm mùi. Phải chết chân khai nó cố sáng xín, miền chùm nguồn phẩm mùi mở nẹ bà. Và phía thế tâm nâng, phải chết chân dùn, mùi liên phẩm phí xa nhẹ. Cả phơ chùm rương phải chết chân đòi bà răng, nó cố sáng xín, mấy xin năm một phần phẩm buồn rối bì. Có miền cà rê ca thà, miền chùm chết Việt Nam, chiếng pi liên trong mùi xài nẹ, xài nạ đá và chia chuẩn khám ái nghiến pi xài nạ, pi mớn buôn phần nẹ. Và chiếng mình đòi mà phải xàm khai máu cả lá pi trong mùi mớn máu, chiếng pi xài nẹ và. Bởi vì vi tu chân chiếc bà răng xua Alain Forest bàn bằng hàng thà, ní xếp thay mùi này tùm húm và chia chuẩn Campuchia xa rộng. Cứ bởi chế chân sở rộp rộp bọc bởi tế Campuchia nên chân nguồn mùi liên tí xài nẹ nơi xám ở phần phần bốn rồi bầy. Bởi tế ca đã thưa ai bởi tế Campuchia bắt bỏng đầm bọn đầy dân đo tầm lê mê công rộp bọc luôn, cả lá chế bí xe nộp nông sắp tử vật tí đọc rộng tí, đại chế là mai cao, chả lá chol et chốt chô. Nông bê đào tươi mạ sắc mai xoay dô cả cầm rô bì Việt Nam rư bì xiên đầm bầy ở chui luôn, ประยุทธ์ขณะไอ้ตัววิ่งตัวเมาโครงการดำดำบัลลังก์ยกเมาควบครองในช่วงนั้นเป็นปรามโรยการสมบูรณ์ซีนบันเวกมติบันเตียงเวได้เชื่อรัฐเทนีระบบการเปรียบเทียบขณะนู้นกลายเป็นเงินการลุกลุยระบบขมายต่อเลือดตึกในซีนโดยรอดจันทร์ระบบดาวบันเทิงการศึกษาเลือดระยะเป็นนี้ เสียภายในมวยในการสร้างเชื้อสำหรับสิวเพลระบบโลกในปีสมัยก่อนในศตวรรษที่ดับประมุ่ยบางยี่ธาบรรดาปีนุสได้กรองการพิเศษล้วนดาวเต่าปรับใบอ่องบางบรรดาเวรเพียสายเรียกนอริยะเปรมันดาวมวยศตวรรษพองโลกบางมีประสาทาเมียนสังเครียมจมูกเสียงไทยกัมพูชีก็กำปองเพียยิ้มรมดอกล้วนในสายโลกไอเกเรียปีเสียม การนี้บรรดาอัลตราบาเจเจธาติปีเรียบการจมูกนึงมาจากสัตว์เรียนามนอดามตัวสวัสดิ์น้ำมาปั้นประมุ่ยร้อยมาไผ่ร้องบรรดาการจมูกนึงโกนใส่ตัวเงี้ยงเฟื่องเงี้ยงได้เนี่ยกรุบกรองหรือไข่เปียทางสบงในประเทศเวียดนามโลกรัชจันทร์ประบดอันเนี่ยประสาทาประเทศจวนแต่งแต่เจ้าตราบาเจเจธาติปีถาบานประกอล กัมพูชาเราจะเอาเยนามไอ้กษัตริย์มันบานตะบอลสเลยดมเอ็ดปีเรนิเซแต่นี่คือเจ้ากายพิการทางตุ่มเนี่ยตุ่มน้องอันตรายเชียงมวยสำคัญซิ่งบานสนาสมสุยสาก็ปีขมายหายเปรียบบาดเจียชิตาตีปีจวงก็สไลน์โรคการกันโตรดมัยตุบตัวเอ็ดปอลซิ่งนกน้องประเทศโลกจันทร์บัตรโลกมันจังกาปีเปรียมหาสัตว์มุติ แต่เราจังการเปียประวัติศาสตร์เราเป็นนิทรรศเจเจธาติปีก็มีนายพอลเตอร์ระบบพระองค์จุ่มพวกกาเกาโตเซียมคือนอริยะเกาเรียกใบดาระบบพระองค์คือประบาดโซริยาวควาไปเจเจธาติปีบันเทิงจับเจจมนักมังเต้าคุ้มแข้งเราไอรัตเทนิเซียมในริปอนจุนเจียนบรังมเนชมัวอองเดรนิโก เราขนมเสียวเผาได้บ้าปุ่มสายการพิชนามาปันประมุ่ยร้อยมาไพ่เจเจธาติปีบานริงจรานนึงกุมจัดกองกำลังซิ้นเราเปิลปุ่กีผลปองมาลองติดลำไยเสียงปิ้นกัมพูชีนุขนมอมลองเปิลหนุดได้เจเจธาติปีบานอันนี้เอาเหมียงเฟื่องเหมียงบังการก่อโกยเราเลือดตึกได้กัมพูชีเราไปนักโก้ดักไรเมาส์ก็บานเต้าเกะโดชมอมาเฮาถัดใส่ร้องไอ้สับสไก่ก็คลาสเชียติกร้องโฮจินิงโลมิโกปานโซเซธาจับปิดเปิลนุ่มเมาส์กะติกอเวียดนามก็บานจูลหมอกตั้งปีลุมเนาจีลุมดับลุมดาวิเราตู้จังดับ
นี่ก็ก็จะเสียทานเราจนร้อนนี่หนึ่งนายคลาในตึกได้ดับบานเทือกกอลเอาเวียดนามดาวิสไบค์มาอังกฤษนู้นเจ็ดโน่หนึ่งจุดนู้นอยู่ที่บอปุกเกกัมพูชากราวก็คลายตัวเสียตึกได้เวียดนามแล้วดามตัวสวัสดิ์น้ำมาปั้นประปีร้อยหนึ่งเดียวการกันกับระบบเวียดนามเราเลือดมันนี่ก็มันปิงลิงในชั้นมาปันประมาณ100ปีมันตอกปีประเทศกัมพูชาแข่งสัตว์ในเพียงอาเนเวียดนามการริจมราญาขับรถห้าเวียดนามแล้วขนมตะบอนกัมพูชากล่าวบังการลาวในเปตาเรียกวงการในวงกัมพูชาระบบตะช่วงในไออย่างสาห้าวคือมันกล้วยเชื่อว่าสาห้าวเชิงเรื่องประหลาดโลกตะทีนแล้วขนมสุภาพระบบโลกโลกมีโกบางปีปอร์เนียพฤติกาโดยทางกล่าวดาวปราการเรียบรับระบบเนื้อรุกโรคเป็นนิจกรหนึ่งเนื้อสอดสายศาสนาจิตฮอลองโปรติกาลหนึ่งเอสปายดาวขณะนู้รอนเอวนองประเทศกัมพูชากล่าวปีบันทันตะเลอรีจะป้องสาวดากัมพูชามูจินุนนกน้องสมัยเก่าได้มันดังท่าเรื่องน่าจะเรื่องเป็ดเรื่องน่าจะเรื่องประดิษฐ์หรือก็เรื่องเปรย์นิเตียงลายมันตั้งปีประบาดใจจะทาตีปีโจตีบังกวัดในจองตัวสวัสดิ์นั้นมาปันประมวยเรื่อยมาภายนั้นเรื่องอันน้อยอย่างว่าเรื่องคือประอุตัยมันลุกทวีคิดประบาดทำอะไรเจียตีปีแต่เชื่อเรียกจะวัดอรมณ์ประบาดใจจะทาตีปีนั่งเจ็บขมุ้ยเพราะบกครุ่นตัวเพราะยงตามสิ่งใดๆการคลาธาดังนี้โดยสารประบาดทำเรียกเชื่อเชื่อสหายสมันนั่งรายมีบกครุ่นคือเชื่อเยี่ยรบกเปรียวตีจิการสองสักจะเอามาจ้าเยี่ยฉันและเต้าเชื่ออันนั้นคือโอนเพราะบกประทำเรียกเชื่อก็บานเพื่อเชื่อเปรียวตีจับคนปลอมบกกระดักกบหายเป็นเชื่อเพื่อตระหนักกรรมเจ้าประปีเนี่ยรอโหดอสลับมันต้องปีลางโครงเรียกนักสวัสดิ์นำมาปันประมุ่ยร้อยสายรับระบาดเพียจังก็บานอาภิสัยจมุ่ยนึงในจักรสตรีมันเลยมันเนี่ยหายก็บานโจซาการศาสนาอิสลามเต่าบางคนสมเสียเรื่องประวัติศาสตร์มาสมัยบัดบองตึกในการปฏิกราวนั้นแต่เป็นส่วนเจ้าจำไอ้ต้มเลิกโยกมาจุ่มเรียบมันต่อเตี้ยบ่าตอนนี้ก็ที่มาไตรจอมสอบไงนิสเตอร์ตาเหมือนจังเคยเหมือนจังลื้อปอดเมียนที่สกมาเจียพิเศษปอดเมียนหรือสิ่งใดเหตุการณ์เนี่ยแต่ปนกับกับความพลันไปเชื่อไอ้ดับจีจูนโยกเต้าสกยุนบัดดำเนินแบบนี้เหมือนสเตอร์รอไงถ้าเราที่นี่เราที่นู่นเจียพิเศษเราตามใครจับหนึ่งยุนเหมือนกาว่าพลันสมบัติทันเทียนธรรมจิตระหว่างไงในกู้อิสอัพเฟิร์มนะตัวที่ก็คือดำนังทาเมียนติฮีนขมายประดับอาวุธจำก้างกาที่อ้อยปู่เจ้าด้วยเชื่อขมายนี้ตัวที่มาเยี่ยมดังแต่ปู่นั้นจิตขมายหรือจิตยวนได้เหมือนตายจิตตาจิตขมายมารัฐบิบาลบาเดริชาขวางเรียบานแต่เฟอบ้าประเชียปรัดโซตรองแต่ปนอกคราวนี้ก็คือบ้านเนี่ยนโยบายประชังได้มันอายต่อตั้งหนุ่มปู่เวียบ้านส่วนในส่วนการลุกกับเชื่อปีปลายขมายคือสัตตาตัวเบียต้องอ้อบาดเมียนเจ้าตีหอด้วยเจสกในเรกาปีกระสายทองสลอกระดอกร้องแบบนั้นปีประพบนามาวช่างกำมันเชื่อเต้ยังรูปทอดไอ้เคยสัสระหนังท้าเจ้าเฟกนิวส์บังโคชมัวสมัติเต็มขมายก็เหม็นเหม็นมาเกออาอาลุชแนปุกี้รู้คืนท่าอมลงเปลปีข่ายจงกล่าวนี้ปรีสหกุมภูมิปาดอลทัดนกนองคุมเสสานสกโอยาดาวปารัตนาจริยะเนาะบันเทากิจกรรมอรมลุ่มยกเชอมูลทัวชีวกรรมอ้อจังสตรองเนื้อกระปงแต่กรรมอรมลุ่มเชอเราดมบันเซนเซนเทียกไปหนกสกามาจนปาริธานจนเจียดดามเพียดไตจะร้ายอ้อยดังนกไก่ที่ดับมูตุลาธาพระต่อจับปีสามสับเครื่องต่อห้าสับเครื่องนี่จะกองตอบน้ำมองมาเนื้อรถยนต์ปากกงจับปีห้าสับเครื่องเต่าเหมือนร้อยเครื่องบานตะกินจูเชื้อมูปีคุมยาง
ในคุ้มเซซานหรือว่าสโลโอยาดาวแคตตาตนาเกดีชลองตัวโลกเนื้อประเทศยวนเมียนกาตุบสกัดเอาไว้ถึงอ๋อโอเคโรเซนดาสกรรมมาเพียดดักจุนเชนุชมุ่ยบานชูชายพลอยบานสระปรุงแดนเนื้อจุ่มมัดมังกรปรุงแดนเล็กมาไพ่ปรำแต่ไม่มีสูดดักจุนโจ้ตึกได้เยี่ยนาม บาดตาทำไมขนมสระกีบันดาลเอาเนี่ยดากรรมเชียร์ตัวปูอามนุชงไรเวียรมโลกโบกอยากเอ็ดประในแบบนี้ลองนาพิษนะแต่นี่เชียร์กับห้องหรอบอสรัฐบาลเดริชานหรอบอสเดริชานควางมาเรื่องตัวชาวเวียนจังมาปูนึกเรื่องนั้นเชียร์รัฐบาลเต้วิจิตเจ้าวิจุยโจดายเนี่ยมาเป็ดดังเนี่ยมันพลายมา แต่ใครยืนมันดาวอวิชเวตอรติโหดแต่ออทเทนเทียนธรรมจีตปัดออทตัดสัญญาณเจียดหายเตอร์ต่อบากาเพียหรืออย่างนั้นล่ะไม่ใช่เราเก่าลาบอกโอนเราไปไล่เก่าไล่เขาก็มันดังแต่เก่าไล่เธอไม่แย่นั้นอย่าเรื่องเราบอกโอนเป็นจุยจุยใส่จุยเองประกอบกันโลกนี้ยังจะดีไม่ไรสำรบดำนั่งละอ้อมเอาจมเรียบเป็นบานเต้สับไง เมื่อเมื่อตะวันออกดีการจะอยู่ตะกอนยืนเคยยืนแต่ทรัพย์แต่มีตำแหน่งตำแหน่งก็จะจมูกเขี่ยมนั่นแต่แล้วเขี่ยมก็ไม่จะมันเรื่องละอ้อยอ้อจ้าแต่ละกู้สายกู้จมูกกันท้าช่วยเพื่อดำนั่งจูนตรงนี้เนี่ยดับแต่ทรัพย์ไงนึกไอ้นึงมันจังสลับหายตัวมีตำแหน่งเซ็งเซ็งเตียนเอาเวอร์เวอร์ไปจานกู้กู้กดได้มาแต่ทรัพย์ไงนึงโดยจะบัดมุกอ้อหรือลิง แต่เรานี่เขียนก็มีอารมณ์โดยเจือตัวจรอตัวจะเมนเทนแต่ให้ดูจ้ะกำตันบักตึกเจ็ดแล้วเนี่ยนักชอบกำตรอเกะโดยเจือจินไนบาเพราะเรื่องระดับระดับมาชามาไม่ชามเทียสไลเก่าเก่าเคยบางกายบ่าเพราะฉะนั้นจะเพิ่มจีอารมณ์ก็ประหารจีเลยระเวิร์ดโดยจะเพียรได้นั่นแหละเราเตวียงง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 ง